완전 패망이야. 이건 잘못된 거야. 여기 이게 보니까는 제가 네, 바닥에도 여기 불이 튀어서 둘러 뿌릴 테니까. 아, 이거죠, 이거. 이 실내에서 이러면은 골치 아플 것 같아요. 요 난로로 교체를 하시는 거죠, 지금 그분들이. 불을 붙이면은 위에서 위에서 이제 불을 붙였잖아요. 네. 이제 불 붙이는 게 끝난 거예요. 이제 큰 걸 열어놨기 때문에요. 네. 약 한 뭐 2, 3분이면은 네. 이렇게 불이 붙는데 안 나와요, 아무것도. 네, 연기 들어가는 거 보이나요? 빨아 들어가네요, 이게 지금 이렇게. 자연스럽게 빨아들이고 있습니다. 그래서 아궁이 기능처럼 실제로 그것이 24시간을 갈 수 있는 난로는 이 난로가 유일하다고 생각을 합니다. 국내산 연통 풀 세트를 포함을 해서 드리기로 결정을 했습니다. 요거는 이제 미니 캠핑 난로고요. 네. 내화벽돌이 내장이 돼 있어요. 오늘 처음 이게 출시되는 거예요. 100% 스테인리스예요. 100%. 다 동일한 원리입니다. 다 이제 하향 연소 방식이라서 먼지, 미세먼지, 연기 안 나오는 난로인데 똑같습니다. 네. 보시면 지금 보시다시피 난로가 엄청 많습니다. 그래서 여기 말고도 창고에 또 있어요. 그래서 약 한 뭐 30여 개가 넘고 지금도 계속 나오고 있습니다.